నమస్తే అండి, నా పేరు సుంకర రామకృష్ణ. నేను స్వతహాగా ఐటీ ఇంజనీర్ అండి. బెంగళూరులో పనిచేస్తున్నా. ఇప్పుడు ఇంకా కరోనా టైంలో ఇంటికి వచ్చి, పల్లెటూరు కదండి మనకి, ఊళ్ళో వచ్చి ఉన్నాను. అప్పుడు అనిపించింది కొన్ని రోజులు రావటం వల్ల ఏదైనా ఫార్మింగ్, బేసిక్గా మాకు పొగ తోట, అవి మామిడి తోటలు ఉన్నాయి. ఏదైనా ఫార్మింగ్ అన్న రంగాల్లో లైవ్ స్టాక్ పెడితే ఎలా ఉంటుందని ఆలోచించి చాలా అధ్యయనం చేసి దీంట్లో మంచి లాభాలు ఉన్నాయి. అండ్ దిస్ ఈజ్ ద రైట్ టైం. ఇది రైట్ టైం. ఎందుకంటే స్లోగా మీట్ కాస్ట్ చూసినా, మనం మేకల్లో కానీ క్వాలిటీ మీట్ ఆఫ్ పోర్క్ చూసినా ఎక్కడ నాకు అంత కనిపించట్లేదు. అట్లాగే పందెం కోళ్ళు, నాటుకోళ్ళు కానీ స్లోలీ ఇట్స్ హై డిమాండ్. ఇప్పుడు చెప్పాలంటే కేజీ 500-600 రూపాయలు ఇక్కడ నూజివీడులోనే నాటుకోడి రేట్ ఉంది. మేక వచ్చి 800 దాకా అమ్ముతున్నారు హైదరాబాద్లో కానీ ఇక్కడ కానీ. అట్లాగే క్వాలిటీ మీట్ పోర్క్ వచ్చి 550 రూపీస్ అరౌండ్ మా నూజివీడులోనే ప్యాకెట్స్ అమ్ముతున్నారు, ఏది ఫ్రోజన్ చేసినవి. సో ఇవన్నీ చూసినప్పుడు ఎందుకు మనం ఇది చేయకూడదు, వై కాంట్ వి జస్ట్ స్టార్ట్ అని ఒక్కొక్క దాని మీద స్లోగా అధ్యయనం స్టార్ట్ చేసి, ఫస్ట్ కోళ్ళు ఇంటి దగ్గర చిన్న ఒక 5 పెట్టలు ఒక పుంజుతో స్టార్ట్ చేసి ఎంతవరకు చేయగలం మనం అనే ప్రతిదీ కూడా మనం చూసింది వేరు, తెలుసుకున్నది వేరు, మన స్వతహాగా మనం అనుభవంతో చేసినప్పుడు వేరేగా ఉంటుంది. అందుకని ముందు చిన్నగా స్టార్ట్ చేశాను. దాంతో నాకు మంచిగా ఒక 70-80 పిల్లలు, 100 పిల్లల దాకా మంచి క్వాలిటీ పిల్లలు రావడం వల్ల నేను దాన్ని ఎక్స్పాండ్ చేశాను అనమాట. దాన్ని చూసినప్పుడు ఓకే ఇది బాగుంది అనిపించింది. అదే టైంలో నేను మేకలు, సేమ్ పందుల మీద కూడా బాగా అధ్యయనం చేసి ఇది కూడా మంచి రంగం అని చెప్పి ఆలోచించి మా మామిడి తోట, 5 ఎకరాల మామిడి తోట అండి ఇది, దీంట్లో పెడదామని ఆలోచనకు వచ్చాను. చుట్టూతా నీట్గా ఫెన్సింగ్ వేసేసి, చుట్టూతో మొత్తం ఏవి అటు నుంచి రాకుండా దాని సెక్షన్, డిఫరెంట్ సెక్షన్స్ కూడా డివైడ్ చేసేసి, ఇది బ్రూడింగ్ సెక్షన్, మీరు ఎదురుగుండా కనిపించేది ఏంటంటే కోళ్ళు బ్రూడింగ్ సెక్షన్ అండి. దానికి కోడి, దానికి సంబంధించిన పెట్టలు, దానికి సంబంధించిన గాబు, ఇవన్నీ సెటప్ చేసాం. ఇది మొత్తం అంతా కోళ్ళ సెటప్ అండి, పందెం కోళ్ళు. అండ్ దెన్ మొత్తం తోటలో కూడా మీకు గ్రీనరీ కనిపిస్తుంది. మొత్తం అంతా మనం గడ్డి జల్లేసామండి. మొత్తం స్టైల్లో రకాలు అన్న రకరకాలు వాట్ ఎవర్ పాసిబుల్ ఇన్ ద మామిడి తోటలో ఏదైతే వేయచ్చో మధ్యలో అవి మొత్తం జల్లేసామండి. అది మేకలు వచ్చేసి ఆటోమేటిక్గా తినేస్తున్నాయి. ఇక్కడ మామిడి మొక్కకు మట్టికి చిన్నగా రోటావేటర్ వేసి చూసారా, మామిడి తోట కింద చెట్టు చుట్టూతా మట్టికి దున్నేసాం. అట్ ద సేమ్ టైం ఎందుకంటే మామిడి చెట్టు కూడా ఇబ్బంది కలగకుండా దానికి దున్నేసి దానికి కావాల్సిన ఎరువు, దానికి మామిడి చెట్టు సరిపడా అక్కడ దానికి అరేంజ్ చేసాం అనమాట అండి. ఇలా మామిడి తోట ప్లస్ దానికి రోజు మేకలు, కోళ్ళు తిరగడం వల్ల ఎరువు, న్యాచురల్ ఆర్గానిక్, దీంట్లో మ్యాంగోస్ కూడా మంచిగా ఎప్పుడు రాని మంచి దిగుబడి. ఈ ఏడు నేను మేకలు, కోళ్ళు తిరగటం వల్ల నాకు మంచి దిగుబడి కూడా కనిపించిందండి. అన్ని చుట్టుపక్కల తోటలో మంచిగా కాయిపోయినా నా తోట ఈ సంవత్సరం బ్రహ్మాండంగా మామిడికాయలు కాసింది. సో నాకు అనిపించింది అప్పుడు ఓకే, ఆర్గానిక్ ఏంటంటే ఎరువు వేయటం వల్ల ప్లస్ ఎప్పటికప్పుడు జీవాలు తిరగటం వల్ల కోళ్ళు జిమ్ముతూ ఉంటాయి కదండి, దానివల్ల కూడా మామిడి మొక్క కొంచెం మంచిగా పెరిగింది అనేది నాకు అనిపించింది. అలాగే నా ఫామ్ వచ్చి 24/7 లైవ్ సీసీటీవీ అండి. మొత్తం తోటంతా సీసీ కెమెరాలు అమర్చాం. అలాగే ఇప్పటికప్పుడు నేను ఎక్కడున్నా కానీ, తోటలో ఉన్నా లేకపోయినా నేను ఆన్లైన్లో చెక్ చేసుకోవచ్చండి. సో సెక్యూరిటీ, టోటల్ కంప్లీట్ రౌండ్ మెష్ సెక్యూరిటీ ప్లస్ సీసీటీవీ సెక్యూరిటీ ప్లస్ డాగ్స్ బ్రీడింగ్ సెక్షన్ అండి. ఇది కోళ్ళకు వచ్చేసి ఇది మా తోట మొత్తానికి సప్లై చేసే బోర్ సార్. 600 అడుగులు పడుతుందండి ఇక్కడ మాకు. ఇది ఒక సెక్షన్ దా చెప్పాను కదా, అంటే ప్రతిదీ ఒక 20 సెంట్లు అనుకోండి. ఇది కోడి చక్కగా అంటే మేము కట్టేయకుండా ఇలా వదిలేస్తామండి. చక్కగా నీట్గా ఒక ప్రతి పుంజుకి 5-6 పెట్టలు వేసి ఇట్లా వదిలేస్తాం. దీనివల్ల ఏంటంటే పుంజు చక్కగా ఆరాంగా తిరుగుతుంది. అట్ ద సేమ్ టైం పెట్టలు కూడా ఆరాంగా తిరిగి ఎప్పుడు వాటికి ఇదైతే అప్పుడు చక్కగా తొక్కించుకుంటుందండి పెట్ట. ఏ కారణంలో ఆ కారణంలో మనం తోటకూర,
రకరకాల గ్రాసెస్, బర్ముడా గ్రాసెస్ అన్నీ ఇక్కడ వేసేస్తామండి. అలాగే మనం పుంజుకు వచ్చేసరికేనండి సపరేట్గా దానికి ఈవినింగ్ మార్నింగ్ మామూలు మేతతో పాటు ఈవినింగ్ సపరేట్గా దానికి కైమా, బాదం పప్పు, అప్పుడప్పుడు అంజీరా కూడా పెడతామండి. ఇది మన బ్రేడర్ అండి, ఇది ఒక బ్రేడర్ అండి, కెక్రాయి. దానికి సంబంధించిన పెట్టలు చూసారా, కెక్రాయి పెట్ట, డాగ్ పెట్టలు వేసామండి దీనికి. అట్లాగే కాకి పెట్ట ఒకటి వేసాం. ఏంటంటే ఆ రంగు పెట్టలు వేస్తే మంచి ఆ కలర్స్ వస్తాయి అనేది మా కాన్సెప్ట్. అందుకని అట్లా చూస్ చేసుకుని ఆ పలానా పుంజుకి ఆ పెట్టలు వేస్తామండి మనం. దానికి సపరేట్ ఫుడ్ వాటర్ ఉంటాయండి, చెట్టు కింద పెట్టామండి. సో దట్ ఎండ వచ్చినా లేచినా ఏం ప్రాబ్లం లేకుండా. అట్లాగే దానికి సంబంధించిన వాటర్లో మేము దాని మందులు వేస్తాం కదండి, లివర్ టానిక్ ఇవన్నీ దీంట్లోనే వేస్తాం అనమాట. అప్పుడప్పుడు కాల్షియం కలుపుతామండి వాటర్లో కూడా. సో దట్ ఏంటంటే కోళ్ళకి కాల్షియం చాలా ఇంపార్టెంట్, ఎస్పెషలీ బ్రీడింగ్లో ఉన్న కోళ్ళకి చాలా ఇంపార్టెంట్ అండి కాల్షియము. సో అందుకు కాల్షియము, లివర్ టానిక్ అవన్నీ కలుపుతూ ఉంటామండి వాటర్లో. అందులో మనకి చాలా ఇంపార్టెంట్ అంటే సిమెంటు దిమ్మలు పెట్టుకోవడం చాలా ఇంపార్టెంట్ అండి. ఎందుకంటే క్లైమేటిక్ కండిషన్స్ దాంట్లో కూడా ఈ సిమెంట్ ఉంటే సిమెంట్ దిమ్మ ఉంటే ఏ ప్రాబ్లం రాదండి. సిమెంటు చాలా మంచిది వాటర్కి. చూసారు కదండి, మట్టి పాత్రలో మనం వడ్లు వేస్తూ ఉంటామండి. ఈ మెరుకులు అంటాం, ఇవి వడ్లు కాదు. ఒక 2-3 సార్లు ఆడిచ్చి వేస్తూ ఉండేది. అట్లాగే ఏ సెక్షన్కి ఆ సెక్షన్కి గూడు తయారు చేసాం. సో దీనికి ఏంటంటే రాత్రిపూట దాంట్లోకి వచ్చేసి ఆటోమేటిక్గా ఉండిపోతే దానికి లాక్ వేసేస్తాం. ఎవ్రీ ఆల్టర్నేట్ డే క్లీన్ చేసేసుకుంటామండి. దీన్ని సపరేట్గా చేయించాయండి. ఎందుకంటే పద్దాక ప్రతి కానాలోంచి పెట్టలని పుంజుల్ని తీసుకెళ్ళి అటు ఇటు వెళ్ళినా రోజు మార్చాలన్నా చాలా ఇబ్బంది. అందుకు ఏ కానాకు ఆ కానా 5 కానాలు ఉన్నాయండి మనకి. దీంట్లో ఇది సపరేట్గా చేయించాం మనం. దానికి గుడ్లు పెట్టడానికి పొదడానికి సపరేట్గా ఒక టైర్ వేసాం, దాంట్లో గుడ్లు అవి పెడతా ఉంటాయి. అలాగే దీంట్లో ఆల్మోస్ట్ ఒక 10 పెట్టలు ఓ పుంజు సరిపోయే ప్లేస్ ఉంటుందండి దీంట్లో ఎప్పుడు. ఇది మనకు వచ్చి ఆల్మోస్ట్ ఒక 5,000 ఖర్చు అయిందండి, 4-5,000 ఖర్చు అయిందండి మనకి ఇది. రండి సార్, మనం పిల్లల సెక్షన్కి వెళ్దాం. మనం తీసుకొచ్చిన దీని నుంచి వచ్చిన గుడ్లు ఇందాక మనం చూసాం కదా పొదగేసిందని, ఆ గుడ్లు తీసుకొచ్చి మనం ఇక్కడ పొదగేస్తామండి. ఇక్కడ అట్ ద సేమ్ టైం ఇక్కడే పిల్లలు అవుతాయి. పిల్లలు కూడా ఇక్కడే చూసారు కదా, పైన నెట్ మొత్తం అంతా ఉంటుందండి, చుట్టూతా నెట్, పైన కూడా నెట్ ఉంటుందండి. ఏంటంటే పైన చిన్నపిల్లలు కదా, కాకులు గద్దలు లాంటివి ఏమి ఎత్తుకెళ్ళకుండా మొత్తం కవర్డ్ విత్ నెట్, టోటల్ చుట్టూతా సైడు ప్లస్ అప్పరు. ఇక దీంట్లో ఎటువంటి పురుగు వెళ్ళే ఆస్కారం లేదు. సో పిల్లలు హ్యాపీగా చుట్టూతా ప్రశాంతంగా తిరుగుతాయి. దీంట్లో ఒక 70-80 పిల్లలు ఉంటాయండి దీంట్లో. అట్ ద సేమ్ టైం లోపల ఒక 20 పుట్టిన పిల్లలు ఉంటాయండి. తర్వాత ఒక 200-300 లాగా దాంట్లో ఉంటాయి, మీకు చూపిస్తాను. అవి ఏంటంటే దీంట్లో నుంచి ఒక సైజు వచ్చినాక ఇక కాకులు గద్దలు ఏమి తీసుకెళ్ళవు అనుకున్నాక తీసుకెళ్ళి మళ్ళీ వేరే షెడ్లో వేస్తామండి. మంత్స్ పిల్లలు ఇక్కడ ఉంటాయండి. ఎందుకంటే అప్పుడు దాకా వాటికి తల్లి సంరక్షణ అవసరం, ప్లస్ కాకులు గద్దలు ఏమన్నా వచ్చినా కానీ గబక్కన ఇక్కడ ఎత్తుకెళ్ళకుండా ఉంటాయి. అందుకు ఒకసారి అది దాటినాక మేము వేరే షెడ్లో వేస్తాం. అది మీకు చూపిస్తాను పదండి. ఇందాక మనం చూసిన పిల్లల సెక్షన్ ఏదో చెప్పానో, అరౌండ్ 2 months ఎప్పుడైతే కాకులు గద్దల్ని తట్టుకోగలం అనిపించినప్పుడు మనం దాన్ని తీసుకొచ్చి మళ్ళీ ఈ షెడ్లో వేస్తామండి. మనం దీంట్లో ఏంటంటే మనం రకరకాల సైజెస్తో మనం స్టాండ్స్ లాగా వేసాము. అవి ఏంటంటే పిల్లలు ఆటోమేటిక్గా ఆల్మోస్ట్ 8 to 9 months దాకా ఇక్కడే ఉంటాయి. ఇక్కడ నుంచి మొత్తం అలా తోటలోకి వెళ్ళిపోతాయండి. మీరు రోజు మార్నింగ్ ఓపెన్ చేస్తాం ఇట్లా డోరు, నైట్ ఆటోమేటిక్గా అవే వచ్చేస్తాయి. చూసినప్పుడు మొత్తం తోట మనకి ఏదైతే ఉందో 5 ఎకరాల మామిడి తోట మొత్తం తిరిగి చక్కగా ఇటు వస్తాయండి. సో మీరు ఇప్పుడు ఇది చూస్తున్నారు కదా, ఇది ఏంటంటే లోన దానికి ఈవినింగ్ అయ్యేసరికి కోళ్ళు ఇలా వచ్చేస్తాయి. అండ్ దెన్ మనకి లోన సెటప్ ఉందండి. ఇక్కడ చిన్నవాటికి చిన్నగా, పెద్దవాటికి పెద్దగా మనం ఇవి కొట్టామండి. ఏంటంటే చూసారు కదా, అట్లా పైకి ఎక్కేస్తాయి అవి. దానివల్ల కాళ్ళకి మంచిదండి. అట్ ద సేమ్ టైం కింద ఉండకుండా చక్కగా రోజు పెంటది కింద పడుతుంది వల్ల రోజు మన వాళ్ళు ఊడ్చేస్తారు. సో అందుకని హైజీనిక్గా ఉంటుందండి ఇది. ఇక్కడ మనకి ఆల్మోస్ట్ ఒక అరౌండ్ 200 to 300, 250 దాకా ఉండొచ్చండి. నేను ఇది వేసిన సింపుల్ సెటప్ పడిందా, మనం చూసిన పుంజులకి అదంతా రేకుల షెడ్. ఇది వచ్చి మా బ్యాంబూ దీంతో వేసానండి, ఎదురు బొంగులతో. స్తంభాలు ఇది ఎటు చూసినా ఇది 12x12 అండి. ఇది అంటే 24x24 ఇది షెడ్.
నాకు ఇది వచ్చి అరౌండ్ ఒక 25,000-30,000 అయిపోయిందండి. నాకు ఇది ఒక 200 కోటికి ఇది ఈజీ సెటప్ అండి. చెప్పాను కదా 24x24 ఇది. మధ్యలో వచ్చి సిమెంట్ పోల్స్ వేసాను స్ట్రాంగ్నెస్ కోసం. పైన తాటాకులు, పైన ఒక పట్ట, ఎందుకంటే వర్షాకాలం మనకి ఇబ్బంది లేకుండా ఉంటే పట్ట వేసాను అనమాట. అలాగే చుట్టూతా గ్రిల్ మెష్ చేసామండి మొత్తం. సో ఎటువంటి లోనికి వచ్చే ఆస్కారం లేదు, మెష్ చేసాము. దాంతోపాటు వల కూడా ఉందండి, ఎందుకంటే పాములు లాంటివి ఏమి లోనికి వెళ్ళడానికి ఆస్కారం లేదు. ఇలా వేసుకోవడం నాకు తెలిసి ఉత్తమం అండి, నేను అనుభవంతో చెప్తున్నా. ఎందుకంటే నేను కూడా ఫస్ట్ రేకుల షెడ్డు, తర్వాత ఇనప రాడ్లు అన్నీ పెట్టి చాలా ఎక్స్పెన్సివ్గా స్టార్ట్ చేశాను, విచ్ ఈజ్ ఓకే. దానికి నేను పుంజులకి వాడుతున్నాను, అండ్ ద సేమ్ టైం మేకలకి, పందులకి. బట్ కోళ్ళకి కొత్తగా వచ్చేవాళ్ళు ఏంటంటే ఊరికే షెడ్ మీద ఎక్కువ ఇన్వెస్ట్ చేయకుండా స్మాల్గా చిన్నగా ఇలా వేసుకొని చుట్టూతో సెక్యూరిటీ గ్రిల్ పెట్టుకొని ఎదురు బొంగులు వేసుకుని చక్కగా నీట్గా తాటాకులు, అట్ ద సేమ్ టైం పైన మెష్, పైన టార్బాల్ కప్పున్నాను అనుకోండి, ఈజీగా మనకి 4-5 ఇయర్స్. కొత్తగా వచ్చేది ఏంటంటే మీకు ఇది ఓకే మనం చేయగలగాల లేదని ముందే హైలీ ఇన్వెస్ట్ చేయకుండా చిన్నగా మొదలుపెట్టి ఇలా వేసుకుని దాన్ని పెంచుకోండి. కావాలంటే ఇది 24x24 వేసాను నేను, ఇంకా మీకు పెరగాలి ఓకే దీని పక్కన ఇంకోటి ఇది మార్చి పక్కన ఇంకోటి వేసుకుని అట్లా పెంచుకుంటూ వెళ్ళండి, కానీ ఎక్కువ షెడ్ మీద ఎక్కువ ఇన్వెస్ట్మెంట్ చేయబాకండి. సో నా అనుభవం ప్రకారం ఏంటంటే నేను చూపించాను కదా, చిన్నపిల్లలు ఒక సపరేట్ సెక్షన్, 2 నెలల తర్వాత నుంచి ఒక సపరేట్ సెక్షన్, అలాగే పుంజులు సపరేట్ సెక్షన్. ఏంటంటే మనకి ఏదన్నా రోగం లాంటి ఏదైనా ఎఫెక్ట్ అయినా కానీ మనకి ఇబ్బందులు లేకుండా సపరేట్గా ఉండటం వల్ల అంతవరకు మనం ఇది చేసుకుని రక్షించుకునే ఛాన్సెస్ ఉన్నాయి. లేదంటే మొత్తం దెబ్బతినే అవకాశాలు ఉన్నాయి. కాబట్టి నేను ఇలా ఆలోచించి డిఫరెంట్గా మామిడి తోట నాకు వెసులుబాటు ఉంది కాబట్టి దూరంగా అదొక నా 2-3 చెట్లు, ఇటొక 2-3 చెట్లకు ఇట్లా సెగ్రిగేట్ చేసి దాన్ని షెడ్లో పెద్ద పుంజులన్నీ కొంచెం సెక్యూరిటీ ఎక్కువ కావాలి కాబట్టి రేకుల షెడ్లో ఇలా సెగ్రిగేట్ చేసి నేను పెట్టాను. దీన్ని మార్కెటింగ్ మనం ఎంత తొందరగా మనం అమ్ముకోగలిగితే అంత మంచిది. పుంజులు మనకి వస్తుంది అని ఆగటం కన్నా నీకు వచ్చినప్పుడు, నీకు క్వాలిటీ వచ్చినప్పుడు ఎవరన్నా అడిగినప్పుడు మార్కెటింగ్ చేసుకోవటం దీంట్లో చాలా ఉత్తమం అండి. ఎందుకంటే ఇది చాలా సెన్సిటివ్, మనం దీంట్లో ఎంత త్వరగా మనీ చేసుకుంటే అంత మంచిది. ఎందుకంటే ఒక్కసారి మనకు తెలియకుండానే డిసీజెస్ హిట్ అవుతాయి. అది హిట్ అయినప్పుడు మనం ఎంత ఏం చేసినా మనం ఏం చేయలేం. సో వీ షుడ్ బి చాలా కేర్ఫుల్గా ఉండాలి దీంట్లో. చిన్న పిల్లలను చూసుకున్నట్టే ఇన్ని కోళ్ళను కూడా మనం జాగ్రత్తగా చూసుకోవాలి. చిన్నపిల్లలకి వ్యాక్సినేషన్ చాలా ఇంపార్టెంట్ అండి. చిన్నపిల్లలు మనం చిన్నపిల్లల షెడ్ చూసాం కదా, ఫస్ట్ మిరాక్స్ వ్యాక్సిన్, తర్వాత లసోటా ఒకటి కంపల్సరీ వేసుకోవాలండి. అట్ ద సేమ్ టైం ఈ మధ్యకాలంలో గంబోరా ఒకటి చాలా ఎక్కువ ఎఫెక్ట్ అవుతుంది, ఎస్పెషలీ వర్షాకాలంలో గంబోరా చాలా ఎఫెక్ట్ అవుతుంది. సో గంబోరా కూడా మనం వేసుకోవాలండి, అది వేసుకుంటే చాలా మంచిది. అగైన్ అలాగే డీవార్మింగ్, లివర్ టానిక్ ఇది కంపల్సరీగా మనం ఎప్పటికప్పుడు టైం టు టైం వాడుతూ ఉండాలి. దీన్ని మనం అశ్రద్ధ చేయకూడదు. లివర్ టానిక్, డీవార్మింగ్ చాలా ఇంపార్టెంట్ ఈ రెండు. అట్ ద సేమ్ టైం డీవార్మింగ్ ఒక మంత్ వేసిన మందు సేమ్ మంత్ నెక్స్ట్ మంత్ రిపీట్ చేయబాకండి. డిఫరెంట్ మందు ఏదన్నా డిఫరెంట్ కంపెనీ తీసుకొచ్చి ఆ కంపెనీ యొక్క డీవార్మింగ్ వాడండి, అప్పుడు మనకి బెస్ట్ రిజల్ట్స్ ఉంటాయి.